8월에 아주 선선한 가을 정취가 풍기는 곳입니다. 모닥불 신앙송을 시작하겠습니다. 오늘 좀 본인 소개 좀 간단히 해주시죠. 네, 가까운 대천에서 왔습니다. 그럼 8월에 시를 하나 낭송해 주시죠. 8월의 시 오세영. 8월은 오르던 길을 멈추고 한 번쯤 돌아가는 길을 생각하게 만드는 달이다. 피는 꽃이 지는 꽃을 만나듯, 가는 파도가 오는 파도를 만나듯, 인생이란 간 곳이 또한 오는 것. 풀숲의 산날이 초롱꽃이 한창인데, 세상은 온통 초록으로 법석이는데, 8월은 정상에 오르기 전 한 번쯤 녹음에 지쳐 단풍이 드는 가을 산을 생각하게 하는 달이다. 여름밤에 이렇게 어울리는 시를 잘 들었습니다. 이렇게 참여해 주셔서 대단히 감사합니다. 즐거운 캠핑 보내세요.